日剧天王木村拓哉同老婆工藤静香嘅17岁细女木村光希，自从喺2018年以模特儿身份加入咗娱乐圈之后，已经成为咗当地艺人界嘅焦点，仲系国际时尚品牌嘅新宠儿，星途一片光明啊！而木村18岁大女木村心美，亦喺今日正式宣布以音乐人身份出道，随即登上咗日本著名杂志嘅封面。由于光希生得同爸爸好似饼印咁，所以外界一直盛传心美嘅样生得比较似妈妈工藤静香，而光希亦都喺佢嘅 IG 铺咗张姐姐呢一辑封面嚟祝贺对方，大赞姐姐系最靓嘅人。身为爸爸嘅木村亦都喺佢微博出 post 撑两个女女，这个真系认真模范明星家族啊！